우리의 에피소드가 찬란하게 막을 연다. 배겨온 너의 집 앞 첫 데이트가 끝난 둘만의 에피소드가 참 예쁜 얘기로 시작. 자작자작 조심스러운 대화 그새 늦은 시간. Goodbye 좋은 뜻일 뿐인 goodbye. We don't have this one. 이게 이 스토리에서 막 눈 내리던 그 밤 겨울 향이 배어서 더 눈부신 우리의 에피소드다. 매일이 마지막인 듯이 함께라면 어디든지 사랑이란 걸 끝도 없이 주고받고 나눴어. 그치? 서로만 있은 마음이 시릴 날이 없던 우리. 넌 always 내겐 마치 근데 있잖아